بسم الله الرحمن الرحيم. الحمد لله رب العالمين. والصلاة والسلام على أشرف الأنبياء والمرسلين. ޙާޟިރުވެވަޑައިގެން ތިއްބެވި އެންމެހާ ލޮބުވެތި އަޚުންނާ އުޚްތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އަދި އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަނެއްކާވެސް މި ޢަދާލަތު ޕާޓީގެ ޢާއްމު ޖަލްސާއެއް. ޖަލްސާ ފެށިގެން އެދިޔައީ ﷲގެ ބަސްފުޅުން. ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން މި ޙަރަކާތް ފުރިހަމަކޮށްދެއްވީ އަލްޤާރީ މުޙައްމަދު ރިޔާޒް، ޢަދާލަތު ޕާޓީގެ މެމްބަރު. މިރޭ ރޭވިފައިވާ ގޮތުން ތިޔަބޭފުޅުންނާ މުޚާޠަބު ކުރެއްވުމަށް ޚާއްޞަ ބޭފުޅުންކޮޅެއް ހަމަޖެހިފަވޭ. އޭގެ ތެރޭގަ އަލްއުސްތާޛް އަޙްމަދު ޒަނީން އާދަމް ފަނޑިޔާރުންގެ މަޖިލީސްގެ މެމްބަރެއްގެ ހައިސިއްޔަތުން ވާހަކަފުޅު ދައްކަވާނެ. ހަމައެހެންމެ ޢަދާލަތު ޕާޓީގެ އިސް ތަރްޖަމާނެއްގެ ހައިސިއްޔަތުން މިރޭ ތިޔަބޭފުޅުންނާ އަލްއުސްތާޛް އަސަދުﷲ ޝާފީ ވެސް މުޚާޠަބު ކުރައްވާނެ. ފަޟީލަތުއްޝައިޚް ޙުސައިން ރަޝީދު އަޙްމަދު، ޢަދާލަތު ޕާޓީގެ ރައީސް، އަދި ފަޟީލަތުއްޝައިޚް އިލްޔާސް ޙުސައިން، ޢިލްމުވެރިންގެ މަޖިލީސްގެ ނާއިބު ރައީސް، ތިޔަބޭފުޅުންނާ މުޚާޠަބު ކުރުން ވެސް މިރޭ އެބައިން. ކީރިތި ޤުރުއާނުގެ ތަރްޖަމާ ތިޔަބޭފުޅުންނަށް އިއްވެވީ ފަޟީލަތުއްޝައިޚް އަޒްމަތު ޖަމީލް، މި އިންތިޚާބާ ބެހޭ ސެކްރެޓަރީ އަދި ޢިލްމުވެރިންގެ މަޖިލީސްގެ މެމްބަރު. އެންމެ ފުރަތަމަ ތިޔަބޭފުޅުންނާ މުޚާޠަބު ކުރައްވާނީ އަލްއުސްތާޛް އަޙްމަދު ޒަނީން އާދަމް. بسم الله الرحمن الرحيم. والصلاة والسلام على أشرف المرسلين وعلى آله وأصحابه أجمعين. އާދެ، މިރޭ އަޅުގަނޑު މިތަނަށް ހުއްޓި ތިބޭފުޅުންނަށް ގައުމުގަ މިހާރު މި ހިނގަމުންދާ ކަންތައްތަކާ ބެހޭ ގޮތުން ކޮންމެސް އެއްޗެއް ދަންނަވަން ގަސްތުކުރަން. އާދެ، ވަޑައިގެން ތިއްބެވި ހުރިހާ މެހުމާނުންނަށް އަދި ޢަދާލަތު ޕާޓީ މެމްބަރުންނަށް އެނޫން ވެސް މި މަޖިލީހަށް ހާޒިރުވެ ތިއްބެވި ހުރިހާ ބޭފުޅުންނަށް އައްސަލާމު ޢަލައިކުމް. އާދެ، އަޅުގަނޑުގެ ވާހަކަ ފުރަތަމަ ފެށުމުގެ ކުރިން މިތަނަށް ހާޒިރުވެ ތިއްބެވި ބޭފުޅުންނަށާ އަދި ހާޒިރު ނުވެ ނަމަވެސް، އަޅުގަނޑުމެންގެ މި ޕާޓީގެ ވާހަކަތައް ސީޑީގެ ޒަރީޢާ ނަމަވެސް އަޑުއައްސަވާ ބޭފުޅުންނަށް ދަންނަވަން. އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުން މިއަދު ގައުމުދެކެ ލޯބިވާ ރައްޔިތުން ވަރަށް މުހިއްމު މަސްއޫލިއްޔަތެއް ކޮނޑުގަ އަޅައިގެން ތިބިކަން ހަނދާން ކުރަން އެބަޖެހޭ. އަޅުގަނޑު މިހެން މި ދަންނަވަނީ ތިޔަބޭފުޅުންގެ މަސްއޫލިއްޔަތު އެންމެ ބޮޑު މަސްއޫލިއްޔަތަކީ. އާދެ، އަޅުގަނޑު މި ދަންނަވަން އުޅޭ ވާހަކަޔަކީ ތިޔަބޭފުޅުންނަށް އަދި އެނގިވަޑައި ނުގަންނަވާނެ ވާހަކައެއް. އެހެންނަމަވެސް ތަންކޮޅެއް ދުރުން މިދަނީ، ދުރުން މިދަނީ ތިޔަބޭފުޅުންނަށް ހަމަ އިޝާރާތްކޮށް، ތިޔަބޭފުޅުންނަށް މުޚާޠަބުކޮށް އެއްޗެއް ދަންނަވަން ޖެހިގެން. އެނގިވަޑައިގަންނަވާނެ ތިޔަބޭފުޅުންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ މީގެ ދުވަސްތަކެއް ކުރިން އަޅުގަނޑުމެންނަށް ވަރަށް މުހިއްމު ކަމެއް ހަމަޖައްސަވައިދެއްވުމަށްޓަކާ މަޖިލީހެއް އުފައްދަވައިފި. އެއަށް މި ކިޔަނީ ޚާއްޞަ މަޖިލިސް. ދެން އެނޫން މަޖިލީހެއް ވެސް ކީދާނެ. ކޮބާތޯ އަޅުގަނޑުމެން އެ މަޖިލިސް އުފައްދަން ވެގެން ރައްޔިތުން ވޯޓް ދިނީ. އަޅުގަނޑުމެން ބަލަން އެބަޖެހޭ ދާއިރާތަކުން މެމްބަރުން ހޮވާފަ ތިބި ކަމުގައި ވިޔަސް، އަދި އަތޮޅުތަކުން މެމްބަރުން ހޮވާފަ ތިބި ކަމުގައި ވިޔަސް، މި މެމްބަރުންނަކީ ކޮންބައެއްތޯ؟ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ކޮންމެ ދާއިރާއަކަށް ވިޔަސް އަދި އަތޮޅަކަށް ވިޔަސް މެމްބަރަކު ހޮވުމަށްފަހުގަ އެ މެމްބަރަކީ ނުވަތަ އެ މެމްބަރުންނަކީ ދިވެހި ހުރިހާ ރައްޔިތުންގެ ވާޖިބުތަކެއް ނުވަތަ މަސްއޫލިއްޔަތުތަކެއް އެބައެއްގެ ކޮނޑުގަ އެޅިފައިވާ ބައެއް. އެއްވެސް ބޭފުޅަކަށް ނުދެންނެވޭނެ ތިމަންނާ ހުރީ މި ބާ އަތޮޅުން ހޮވިފައޭ، ޅަވިޔަނި އަތޮޅުން ހޮވިފައޭ، މިވެނި ތަނަކުންނެކޭ. ހުރިހާ ބޭފުޅުން ވެސް އަތާ އަތްގުޅާލައިގެން އެބަ ޖެހޭ އެ މަޖިލީހަށް ހާޒިރުވާން. އަޅުގަނޑު ދަންނަވަން، ތިޔަބޭފުޅުންނަށް ކުރިއަށް އޮތްތަނުގަ ތިޔަބޭފުޅުންގެ ވާޖިބަކީ މަސްއޫލިއްޔަތަކީ މިފަދަ ނާޤާބިލު ކަމަށް އެކަށީގެން ނުވާ ބޭފުޅުން އެތަނަށް އައްޔަން ނުކުރެއްވުން. ކުރިއަށް އޮތް މަދު ދުވަސްކޮޅެއް ތެރޭގަ ތިޔަބޭފުޅުންނާ ކުރިމަތިވެގެން މިއަންނަނީ އެންމެ މުހިއްމު މޫސުން. އާދެ، އެއީ މި ރަންޒަމާން 30 އަހަރު، 40 އަހަރަށް ގޮނޑީގަ އިށީންނަ އިންތިޚާބު. މި ހުރިހާ ކަމެއް މިހެން ދާއިރު ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ ދިވެހި ދައުލަތުގެ ބަޖެޓުން ގިނަ ފައިސާތަކެއް ޚަރަދު ކުރެވިގެން ޤާނޫނު އަސާސީއެކޭ ކިޔާ އެއްޗެއް އިސްލާހު ކުރަން ކުރާ މަސައްކަތް ދަނީ ކަނޑުގަ އަޅާ ރޮނގު ދާ ގޮތަށް. ތިބޭފުޅުން ނިކަން ބާރަށް ދުވާ ސްޕީޑް ލޯންޗެއްގަ ތިއްބަވައިގެން ފަހަތަށް ބައްލަވާ އެ ބުރަފަތި އެނބުރޭއިރުގަ ވަރަށް ބާރަށް ފެންގަނޑު އަތްއަތަށް ބޮކިއަރަމުން ދާނެ. އެހެންނަމަވެސް ކުޑައިރުކޮޅަކުން ހަމަ އޮންނާނީ ހަމަ ހިމޭންކޮށް. އެއްވެސް ފޮނެއް ނުހުންނާނެ. އަޅުގަނޑުމެންނަށް ފެންނަނީ ޚާއްޞަ މަޖިލީހުގެ މަސައްކަތް އެގޮތަށް. އެއްދުވަހު ކޯރަމް ހަމަވިއްޔާ އަނެއްދުވަހު ހަމައެއް ނުވާނެ. އެހެންވީމަ މިހާތަނަށް ކުރެވުނު މަސައްކަތަށް ބަލާއިރު، އެތައް މިލިއަން ރުފިޔާއެއް ޚަރަދުވެގެން ދިޔައީ ކުރެވުނު ހަމަ އެއްކަމެއް ވެސް ނެތް. އެއްވެސް ފައިދާއެއް ނެތް. މިހެން މި ދަންނަވަނީ، 2008 ވަނަ އަހަރުގެ ރިޔާސީ އިންތިޚާބާ ހަމަޔަށް ދާއިރުގަ، އެ ޤާނޫނު އަސާސީއޭ ކިޔާ އެއްޗަށް ހަމަ އެންމެ މާއްދާއެއް ވެސް ފާސްވެގެން އަޅުގަނޑުމެންނާ ހަމަޔަށް އައިސްއެއް ނޯންނާނެ. އެހެންވީމަ އިންތިޚާބު އޮންނާނީ ކޯޗަކުންތޯ؟ މިހާރު މި 1997 ވަނަ އަހަރު މި ފާސްކުރެވިފައި އެއްވެސް އާރެއް ބާރެއް އެއްވެސް ކަހަލަ އަޅުގަނޑުމެންނަށް އެއްވެސް ފައިދާއެއް ނެތް ޤާނޫނު އަސާސީގެ ދަށުން. ދެން ވިދާޅުވާނީ ވަރަށް ގިނަ ކަންތައްތައް މެމްބަރުންގެ މަސްއޫލިއްޔަތު ދޫކޮށްލެވިފަ ވާހަކަ. ރަނގަޅު ވާހަކައެއް. އިނާޔަތްތައް ބޮޑުވެ، ހަމަ ހޮސްޕިޓަލަށް ދާއިރަށް އެބޭފުޅުންނަށް ކަންތައްތައް ހަމަޖެހިފަ ހުންނާނެ. އަދި އެވަރުން ކަމަކުނުދިޔަ މިހާރު ދާން ބޭނުންވާ ބަޔަކު ރާއްޖޭން ބޭރަށް ވެސް ދެވޭ ގޮތަށް އޮތީ. އެކަމަކު ވެސް ފާސްވާ އެއްޗެއް ނެތް. ހަމަ އެގޮތުން ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ރައްޔިތުންގެ އެދުމުގެ މަތިން މިއޮތީ ޕާޓީތައް އުފެދިފަ. ޕާޓީތަކުގެ ދައުރެއް ނެތް. ކިހިނެއްތޯ؟ އަޅުގަނޑުމެންނަށް ނޫސް މަޖައްލާއިންނާ އެކި އެކި އަޑުތަކުން މި އިވެނީ 2008 ވަނަ އަހަރު އޮންނާނީ ޕާޓީތަކުގެ މެދުގަ އޮންނަ އިންތިޚާބެއް ކަމަށް. އެ އިންތިޚާބު މި އޮންނަނީ ކިހިނެއްތޯ؟ ޕާޓީތައް އުފެދުމާ ގުޅިގެން އަޅުގަނޑުމެންނަށް ލިބުނު މިނިވަންކަމާ އެއްގޮތަށް. އެ މިނިވަންކަން ލިބުނީ ކިހިނެއްތޯ؟ ޕާޓީ އެބައޮތް. އެކަމަކު ޕާޓީ އިންތިޒާމް ކުރާނެ ގާނޫނެއްވެސް އަދިވެސް މިހާތަނަށް އެކުލަވައެއް ނުލެވޭ. އަދި އެބައި ބާއްވާފަ އަނެއްކާވެސް އަޅުގަނޑުމެން އެނބުރިލަމާ ހިންގަވާ މި މަޖިލީހުގެ ވާހަކަޔަށް. އާދެ، އަޅުގަނޑު ތިޔަބޭފުޅުންނަށް ވަރަށް ބޮޑަށް ތިބޭފުޅުންގެ އަރިހުން އެދޭ އެދުމެއް، ކުރިޔަށް އޮތްތަނުގަ ހުރިހާ ބޭފުޅުން ވެސް މަސައްކަތް ކުރަން މި ގާނޫނު އަސާސީ އިސްލާހު ކުރުމުގެ ކަންތައްތައް ކުރިޔަށް ގެންދިއުމަށްޓަކާ. ތިބޭފުޅުން އައްޔަން ކުރައްވާފަ ތިއްބަވާ ބައެއް އިއްޒަތްތެރި މެމްބަރުން ވިދާޅުވެދާނެ، މިހާރު އަޅުގަނޑު މިތާ މިހުރިހެން ތަނަކަށް ވާހަކަ ދައްކަން އަރާފަ ވަރަށް ފޯރިޔާއެކުގަ. އަހަރެންގެ ތާ އަހަންނަށް އެ ހަވާލު ކޮށްފިއްޔާ އެ ހަފްތާއަކު ނޫނީ އަދި އިހަށް ދުވަހުން ހަދާލަފާނަމޭ. ވަރަށް ގާބިލު ބޭފުޅުން އިނގޭތޯ. އެކަމަކު އުޅުއްވާތާ މިހާރު ވެދާނެ ކަންނޭނގެ އޭނަ އުމުރުން ވީހާ ދުވަހެއް ވެސް ނޫނީ އެ ބޭފުޅެއްގެ އުމުރުން ވީހާ ދުވަހެއް. އެކަމު އަނެއް ދުވަހު އަނެއްތަނާ ގޮސް ބުނަފާނެ ކިހިނެއްހޭ އެކަން ވާނީ؟ ޖެހޭނީ އަހަރަކު މާއްދާއެކޭ ނޫނީ މަހަކު އޭގެން ޖުމްލައެކޭ ލިޔަން. އެ ރައްޔިތުން އެ ދަސްވާވަރަށޭ އެކަން ކުރަން ޖެހޭނީ. އެ ރައްޔިތުން އެ ގަބޫލުކުރާ މިންގަނޑަކަށޭ އެކަން ގެންދަން ޖެހޭނީ. އެވެސް އަޅުގަނޑުމެން ތިބޭފުޅުން މި ތިބެނީ އެކަން ގަބޫލުކޮށްގެން. އެފަދަ މީހުން ދައްކާ ވާހަކަ ވެސް އަޅުގަނޑުމެން މި ތިބެނީ ގަބޫލުކޮށްގެން. އެހެންވީމަ މިހާރު އަޅުގަނޑުމެންނަށް މިފަދަ މީހުން ތިބެގެން އަޅުގަނޑުމެންގެ ހައްގުތައް މިދަނީ މުޅިން ގެއްލިގެން. ގައުމުގެ މަސްލަހަތު ގެއްލެނީ، ގައުމުގެ ޒުވާނުން މަގުއޮޅިގެން ދަނީ، ގައުމުގެ އެތައްބަޔަކަށް ވަޒީފާތައް ގެއްލިގެން ދަނީ. ކީއްވެތޯ ވަޒީފާ ގެއްލޭ ވާހަކަ އަޅުގަނޑު ދެންނެވީ؟ އެއީ ބައެއްފަހަރު އަޅުގަނޑުމެން ހިތްހަމަނުޖެހޭ ކަންތައްތައް ދިމާވީމަ، އެކަންކަމާ ކުރިމަތިލާން އުޅުނީމަ ވާގޮތަކީ ވަޒީފާ ގެއްލެނީ، ބަންދުވާން ޖެހެނީ. މިހުރިހާ ކަމެއް ވެސް އަޅުގަނޑު ދަންނަވާނީ އަޅުގަނޑުމެންނަށް ހައްލު ކުރެވިދާނެ. ކިހިނެއްތޯ ހައްލު ކުރާނީ؟ ހައްލު ކުރާނީ އަޅުގަނޑުމެން އެކަންކަމަށް ރައްޔިތުން ވިސްނަންވީ، ރައްޔިތުން ހޭލުންތެރިވާންވީ. އާދެ، ރައްޔިތުން ހޭލުންތެރިކުރާ ކޮންމެހެން ނުޖެހޭ ފިލާވަޅު ދޭކަށް ވެސް އިނގޭތޯ. އެކަމަކު އަޅުގަނޑުމެން އެންމެންނަށް ވެސް އެބަ އެނގޭ އަޅުގަނޑުމެންގެ ވާޖިބަކީ ކޮބާކަން، އަޅުގަނޑުމެންގެ މަސްއޫލިއްޔަތަކީ ކޮބާކަން. އަޅުގަނޑުމެން އައްޔަންކޮށް ތިބޭ މެމްބަރުން އެއްދުވަހު އެކައްޗެއް ކިޔާފަ، އަނެއްދުވަހު ހަމަ ވައިރޯޅި އިރުމަތިން އައިމަ އަނެއްގޮތަކަށް އެނބުރެފަ. އެއީކީ އެއްވެސް އުސޫލެއް ނޫން. މީހުންގެ ވެއްޖިއްޔާ ހުންނަންޖެހޭނެ ކޮންމެސް ކަހަލަ ގޮތެއް. ކިޔޭ އެއްޗެއް ވެސް އެނގެން ޖެހޭނެ. ރަނގަޅު ވާހަކައެއް ޚިޔާލު ތަފާތު ވެދާނެ، ޚިޔާލު ބަދަލުވެސް ވެދާނެ. އެކަމަކު، ތިމާޔަށް މި ކިޔޭ އެއްޗެއް ނޭނގޭ ހިސާބަށް ދާ ދޫކޮށްލައިގެން ކަމަކު ނުދާނެ. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ އިއްޒަތްތެރި ރައްޔިތުން ނުވަތަ މިތަނަށް ހާޒިރުވެ ތިއްބެވި ބޭފުޅުން ވެސް ގިނަގިނައިން ތިބޭފުޅުންގެ ރަޙްމަތްތެރިންނާ، އެކުވެރިންނާ، އާއިލާގެ ބޭފުޅުންނަށް ދަންނަވާށޭ، އަޅުގަނޑުމެންގެ ގައުމަށްޓަކާ، އަޅުގަނޑުމެންގެ ގައުމުގެ މަސްލަހަތު ދަންނަ ބަޔަކު އުފައްދަން ޖެހިއްޖެ. ނުދަންނަ މީހުން އެއްކިބާ ކުރަން ވެއްޖެ. އާދެ، ދެން ހަމަ މިގޮތަށް އަޅުގަނޑު ދަންނަވަން އޮތް ވާހަކަޔަކީ، ތިޔަބޭފުޅުން ދުރާލާ ބައްލަވަން ވެއްޖެ، 1997 ވަނަ އަހަރު މި ވުޖޫދަށް އައި ޤާނޫނު އަސާސީއާ ކުރިއަށް އޮތްތަނުގަ މި އަންނަން އުޅޭ ޤާނޫނު އަސާސީއާ އެއްގޮތްވެގެން ދިޔަ ނުދިނުމަށް. އަދި ތިބޭފުޅުން އެ ބައްލަވާލައްވައިފިއްޔާ، ދިވެހިރާއްޖޭގެ މިހާރު ހަމަވެފައިވާ 3 ލައްކަ މީހުން އަދި ކީއްތޯ 350,000 ވެސް ހަމަވަންދެން އޭތި އޮވެދާނެ. އޭގަ ނެތް ހަގީގަތުގަ ރައްޔިތުންގެ ހައްގުތަކާ ބެހޭ ގޮތުން އެއްވެސް ވާހަކައެއް. ހަމައެކަނި ޖުމްލަތަކެއް ކުރުކުރު އިބާރާތްތަކަކުން ހުރީ. އޭގެ ފަހުގަ ރައްޔިތުންގެ މަޖިލީހަށް މި ލިބެނީ އެ ކުރުކުރު އިބާރާތްތަކުގެ ދަށުން ގާނޫނު ހަދަން. ލިބުނީމަ ކިހިނެއްތޯ މިވަނީ؟ ގާނޫނު އަސާސީގަ ބުނާ އެއްޗެއް އަޅުގަނޑުމެން ލިބޭ ހައްގުތައް އޮންނަނީ މުޅިން ފޮރުވިފަ. އެކަން ތިޔަބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ މި ވޭތުވެދިޔަ ދުވަސްތަކުގަ މީގެ ކުރީގެ 1968ގަ މި ވުޖޫދަށް އައި ގާނޫނު އަސާސީގެ ދަށުން ވެސް ރައްޔިތުންގެ ހައްގުތަކެއް ހުރި. އެކަމަކު ވެސް ހަމަ ހިފާ ހައްޔަރު ކުރަން ވީމަ ހިފާ ހައްޔަރު ކުރެވޭ، ދޫކޮށްލައްވީމަ ކުށެއް ނެތޭ ކިޔާ ދޫކޮށްލެވޭ. އެއަށް ދައުވާ ކުރެވޭނެ މީހަކު ވެސް، އެއަށް ސުވާލު ކުރެވޭނެ މީހަކު ވެސް ނެތް. އަދި ދެން ދަންނަވާ ވާހަކަޔަކީ އެންމެ މުހިއްމު ހައްލު. ކޮބާތޯ އެ މުހިއްމު ހައްލަކީ؟ އެންމެ މުހިއްމު ހައްލަކީ ދުނިޔޭގެ އެހެންވެސް ގައުމުތަކުގަ އަމަލުކުރާ ފަދައިން އަމަލު ކުރުން. މޮހަނަށް ދޯނިދޭ ގޮތަށް ކަންތައްތައް ކުރުމެއް ނޫން. މިހާރު އަޅުގަނޑުމެން ވެއްޖެ. ތިބޭފުޅުން ވެސް އެނގިވަޑައިގަންނަވާނެ، އަޅުގަނޑަކީ މިތާ މާ މޮޅަށް ވާހަކަ ދެއްކޭ މީހެއް ނޫން. އެކަމަކު ވަރަށް މޮޅަށް ވާހަކަ ދެއްކޭ ބޭފުޅުން އުޅޭނެ އިނގޭތޯ. އަޅުގަނޑުމެންގެ ތިބޭފުޅުންނަށް ފެނިވަޑައިގަންނަވާނެ އަޅުގަނޑު މޫނުމަތީ މިހިރަ ކަޅުކުލައިގެ އިސްތަށި ނުފަޅާ ޒަމާނުގަވެސް މިކަހަލަ ސްޓޭޖްތަކުން މިސާލީ ޑިމޮކްރަސީއާ އަދި ނަމޫނާ ޑިމޮކްރަސީއާ އެނޫންވެސް ޑިމޮކްރަސީތައް ގެނެސްގެން. އެކަމަކު އަޅުގަނޑުމެން ގައުމުގަ ހަގީގީ ޑިމޮކްރަސީ އަދިވެސް މިއުޅެނީ ގާއިމްކުރާށޯ. އޭގެ 28 29 އަހަރު ފަހުން ވެސް. އެހެންވީމާ، ދަންނަވަން ޖެހެނީ މިހާރު އެފަދަ ޑިމޮކްރަސީތައް ގާއިމް ކުރެވޭނީ މިހާރު މި ދިވެހިރާއްޖޭގަ މިއޮތް ސަރުކާރު އުވާލާފަ ނުވަތަ އެ ސަރުކާރު އިސްތިއުފާ ދީފަ އެނޫން ސަރުކާރެއް މިހާރު އުފެދިފަ ހުރި ޕާޓީތަކުގެ މެދުގަ، ޕާޓީތަކުން އައްޔަންކުރާ ބައެއްގެ މެދުގަ ސަރުކާރެއް އައްޔަން ކުރެވިގެން. އާދެ، އަޅުގަނޑުގެ އެންމެ މުހިއްމު ނުކުތާއަކަށް މިދަނީ، ތިބޭފުޅުން ތިޔަ އުއްމީދު ކުރައްވާ ގާނޫނު އަސާސީ، ތިޔަބޭފުޅުން ތި އުއްމީދު ކުރައްވާ، ތިޔަބޭފުޅުން ތި ބޭނުންފުޅުވާ މިނިވަންކަމާ، ތަރައްގީއާ، ތިބޭފުޅުންގެ ހުރިހާ އުއްމީދުތަކެއް ފުރިހަމަކޮށްދޭ ގާނޫނު އަސާސީއެއް މިއަދު މިއޮތް ސަރުކާރު އޮވެގެން ހަދާ ގާނޫނު އަސާސީގަ ނޯންނާނެ. އެ ގާނޫނު އަސާސީ ބިނާކުރަނީ އެމީހުންގެ އަމިއްލަ އެދުމާ އެއްގޮތަށް. އެހެން ނޫނަމަ މިއަދު އެ ގާނޫނު އަސާސީ ތިބޭފުޅުން ތިއްބަވާނީ މި 2007 ވަނަ އަހަރު ގާނޫނު އަސާސީ ނިންމަވައިގެން ތިބޭނީ. އާދެ، މިހާރު ތިބޭފުޅުންނަށް އަޑުއިވޭނެ އެކަކު ބުނާނެ، ތިމަންނަ މީ މިވެނި ޕާޓީގެ މީހެކޭ، ތިމަންނަ މީ އަނެއް ޕާޓީގެ މީހެކޭ. އާދެ، މި ގައުމުގަ އެބަ މިހާރު އެތައް ޕާޓީތަކެއް، ހަތަރު ފަސް ޕާޓީ އެބައޮތް. އުފެދެން އުޅޭ ޕާޓީތައް ވެސް އެބައުޅޭ. އެކަމަކު، މިއިން އެއްވެސް ޕާޓީގެ ހަގީގީ މެމްބަރަކު މިއިން އެއްވެސް ޕާޓީ، މި މަޖިލީހަކު ނެތް. ޚާއްޞަ މަޖިލީހަކު ވެސް އަދި ރައްޔިތުން މަޖިލީހަކު ވެސް. ދެން އަނެއް މައްސަލަޔަކީ، އަޅުގަނޑުމެންނަށް ބޮޑުވެފައިވާ އެންމެ ބޮޑު މުސީބާތަކީ، 1968 ވަނަ އަހަރުން ފެށިގެން މިހާތަނަށް ވެސް މި އަންނަ ވަކި ބޭފުޅެއްގެ މެމްބަރުން ގިނަވުން. ނިކަން ބައްލަވާ އަދި މާލޭގެ ރައްޔިތުންގެ އަދަދު މިހާރު ވޯޓު ދޭ މީހުންގެ އަދަދު އެތައް ހާހަށް އަރާފަ އިންއިރު މިތިބެނީ ކިތައް މެމްބަރުންތޯ؟ އަޅުގަނޑު ހަނދާނަށް އަންނަނީ މުހައްމަދު ޝިހާބު، އިބުރާ، މިކަހަލަ ނަންފުޅުތަކެއް ކިޔާ ހަތަރު ބޭފުޅަކު ޚާއްޞަ މަޖިލީހުގެ، ރައީސް މަޖިލީހުގެ ކޮންމެ މަޖިލީހަކަށް ދެ ބޭފުޅުން މި ތިއްބަވަނީ. އެކަމަކު، އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ އެބަ ތިބި އެތައް ބައިވަރު މެމްބަރުންނެއް. އެހެންވީމަ، އަޅުގަނޑު ދަންނަވާނީ ނަމޫނާ ޑިމޮކްރަސީ އޮންނަ ތަންތަނުގަ ވެސް، އަދި މިސާލީ ޑިމޮކްރަސީ އޮންނަ ތަންތަނުގަ ވެސް އޮންނަ ފަދައިން، ރައްޔިތުންގެ އަޣުލަބިއްޔަތުން ރައްޔިތުންނަށް ކަނޑައެޅޭ ގޮތަކަށް ހޮވާފަ ތިބޭ މެމްބަރުން ފިޔަވާ ދެން ތިއްބެވި މެމްބަރުންނަކީ އެއީ ރައްޔިތުން ތަމްސީލު ކުރާ ބައެއް ނޫނޭ. އެހެންވީމަ ޑިމޮކްރަސީ އޮންނަ ތަނެއްގަ ވެއްޖިއްޔާ ވަކި މީހަކު އައްޔަންކުރާ މެމްބަރުން ތިބެގެން ނުވާނެ. އެހެންވީމަ އެ ބޭބޭފުޅުން ވެސް އަމިއްލައަށް އިސްތިއުފާ ދެއްވަވަންވީ. އެހެން ނޫނިއްޔާ އެބޭފުޅުން އައްޔަން ކުރެވޭ ފަރާތަކުން އެބޭފުޅުން ވަކިކުރެއްވުން އެއީ އަޅުގަނޑު ގޮވާލާ ގޮވާލުމެއް. ހަގީގަތަށް ބަލާއިރުގަ މި ހުރިހާ ކަމެއް ވެސް ވަޅުޖެހެމުން އެއްވެސް ކަމެއް ހަމަޔަކަށް ނައިސް މި ދަނީ މިފަދަ އަމިއްލަ އެދުމާ އެއްގޮތަށް ކަންތައްތައް ކުރުމުގެ އުސޫލުތައް ބޮޑުވެގެން. ކީއްވެތޯ؟ އެއްވެސް ކަމެއް މި ދިވެހިރާއްޖޭގަ ނިމިގެން ދާއިރުގަ ރީތިކަމެއް އޮވެއްޖިއްޔާ އަންނާނީ ކޮންމެސް މަތިވެރި އިއްޒަތްތެރި ބޭފުޅަކަށް. ހަގީގަތުގަ އަޅުގަނޑު މިއަދު މި 1997 ވަނަ އަހަރު ފާސްވި ޤާނޫނު އަސާސީއަށް ބަލާލިން. އޭގެ ފެށުންކޮޅުގަ އަޅުގަނޑުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އެބަހުރި ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރައްވާފަ. އެ ޤާނޫނު އަސާސީ ވަރަށް ނަމޫނާ އެއްޗެއް ގޮތުގަ، ވަރަށް ރަނގަޅު އެއްޗެއް ގޮތުގަ ރައްޔިތުންނަށް ގެނެސްދޭން. އެހެންނަމަވެސް، އެ ހުރިހާ ކަމެއް ކުރެއްވުމަށް ފަހުގަވެސް ހަމަ އެބޭފުޅާގެ ދޫފުޅުން ވިދާޅުވި ވޭ މިހާރު ތާކުންތާކު ޖެހޭ އެއްޗެއް ނޫންކަމަށް. އެހެން އަޅުގަނޑު ތިޔަބޭފުޅުންނަށް އިލްތިމާސް ކުރަން، ގޮވާލަން، ތިޔަބޭފުޅުން އައްޔަން ކުރައްވާ ތިއްބެވި މެމްބަރުންނަށް ދަންނަވާށޭ، ނުވަތަ އެބޭފުޅުންގެ އަރިހުން އެދޭށޭ، ދެން އެތައް މިލިއަން ބިލިއަން ރުފިޔާގެ މުސާރަ ނަންގަވައިގެން ތިއްބެވުމަށްފަހު ހައްދަވާ ޤާނޫނު އަސާސީ އެއަށްވުރެ ރަނގަޅު އެއްޗެއް ގޮތުގަ ވެގެން ދިޔުމަށް. މިހާރު ޤާނޫނު އަސާސީގަ ދިވެހި ރައްޔިތުންނަށް ކޮން ހައްގެއްތޯ އޮތީ؟ ހައްގުތަކުގެ ތެރެއިން އެއްވެސް ކަމެއް ނެތް. އަޅުގަނޑުމެންނަށް އޮތީ ހަމައެކަނި ދިރިތިބުމުގެ ހައްގު. ކާންބޯނެ ގޮތެއް، އުނުއަންނައުނު އަންނާނެ ގޮތެއް، ގެދޮރު ހޯދާނެ ގޮތެއް، ބޭސްފަރުވާ ކުރާނެ އުސޫލެއް، ވަޒީފާ ދޭނެ ގޮތެއް، ވަޒީފާ ވަކިކުރާނެ ގޮތެއް މި އެއްވެސް އެއްޗެއް އެނގޭކަށް ނެތް. އެހެންވީމަ މި ރައްޔިތުންގެ ހައްގުތައް ނުވަތަ އަސާސީ ހައްގުތައް އެ އެއްޗެއްގަ ފުރިހަމަޔަށް ހިމެނިގެން ދޭތޯ ރައްޔިތުން ބެލުމަކީ އެއީ ވަރަށް މުހިއްމު ކަމެއް. ރައްޔިތުން ހަމައެކަނި މެމްބަރުން އައްޔަން ކުރައްވާފަ ތިއްބަވައިގެން ކަމަކު ނުދާނެ. އެހެންނަމަވެސް އަޅުގަނޑު މި ދަންނަވަނީ ތިބޭފުޅުންނަށް އެއްވެސް އާޔަކަށް ތިބޭފުޅުންގެ މެމްބަރުންގެ ގާކޮޅަށް އަރާގަންނާށެކޭ ނޫން. އެބޭފުޅުން ކަންތައްތައް ކުރައްވާ ގޮތް ބައްލަވާށޭ. އާދެ، ދެން އެހެން ދިމާޔަކަށް ގޮސްލަމާ. އަޅުގަނޑު ތިބޭފުޅުންނަށް ދަންނަވަން، ތިޔަބޭފުޅުންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށާ ޚާއްޞަ މަޖިލީހަށް ދަންނަވައިގެން، މިހާރު މިއޮތް އާބާދީއާ ގުޅޭ ގޮތަށް މެމްބަރުން އިތުރުކޮށްދެއްވުމަށް ދަންނަވާށޭ. ތިޔަބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ، ރާއްޖެތެރެއިން މާލޭގެ ދިރިއުޅުއްވަން ވަޑައިގަންނަވާ 20 އަހަރު، 25 އަހަރު، 17 އަހަރު، 10 އަހަރު ވެފަ ތިއްބަވާ ބޭފުޅުން މާލޭ މުނިސިޕަލިޓީ ޚާއްޞަ ދަފުތަރު ޖެއްސެވުމަށްފަހުގަ ހުރިހާ ބޭފުޅުން ވެސް ވޯޓް ދެއްވަނީ މާލެއަށް. މާލޭގަ ތިބޭނީ 70,000 ވޯޓް ދިނުމުގެ ހައްގު އޮންނަ މީހުން ތިއްބަސް ދެ މެމްބަރުން. މިކަން ވެސް ވެއްޖެ ވަރަށް އަވަހަށް ހައްލުވެގެން ދާން. އިނގޭތޯ؟ އެހެންވީމަ ކުރިއަށް އޮތް ރިޔާސީ އިންތިޚާބު އަންނައިރުގަ ނުވަތަ ރިޔާސީ އިންތިޚާބު އައުމުގެ ކުރިން ތިބޭފުޅުންގެ އެދުމަކަށް ވާން ވެއްޖެ، މިހާރު މިއޮތް ސަރުކާރު އުވާލާ، ތިބޭފުޅުންނަށް ހުރިހާ ޕާޓީތަކުން ތިބޭފުޅުން ބޭނުންފުޅު ވާ ގޮތަކަށް ޚާއްޞަ މަޖިލީހާ ރައްޔިތުން މަޖިލިސް އެކުލަވާލުމަށް. އެހެން ނޫނީވިއްޔާ، ތިބޭފުޅުންގެ ހުރިހާ އުއްމީދުތަކެއް ދާނީ ފުނޑުފުނޑުވެގެން. ތިބޭފުޅުންގެ އެއްވެސް އުއްމީދެއް ހާސިލެއް ނުވާނެ. އަޅުގަނޑުމެންނަށް އުއްމީދުތަކެއް ކުރެވިދާނެ. ވަރަށް ފޮނި ޚިޔާލުތައް ކުރެވިދާނެ. އެހެންނަމަވެސް، އަޅުގަނޑުމެންނަށް 17 އަހަރު ވޭތުވެގެން ގޮސް ޤާނޫނު އަސާސީއެއް ގެނެސްދެއްވި ބޭފުޅުން މުގުލުގަ ތިއްބަވައިގެން އަދި އިތުރު 34 އަހަރު ދިންކަމުގައި ވިޔަސް އަންނާނީ ހަމަ އެފަދަ ޤާނޫނު އަސާސީއެއް. އާދެ، މިހެން ވުމާއެކުގަ އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނީ ތިޔަ އެންމެ ބޭފުޅުންނަށް ދަންނަވަމުން ކުރިންވެސް މި ދެންނެވި ފަދައިން. ތިބޭފުޅުންގެ، އާދެ، ތިޔަބޭފުޅުންގެ މެމްބަރުންގެ އަރިހުން އެދިވަޑައިގެން މިހާރު މިއޮތް ޤާނޫނު އަސާސީ އިސްލާހު ކުރުމުގެ ކަންތައްތައް ކުރިއަށް އޮތް 6 މަސް ދުވަހުގެ ތެރޭގަ މުޅިން ނިންމެވުމަށް އެބޭފުޅުންނަށް ދަންނަވާށޭ. އެބޭފުޅުންނަށް އެކަން ނުކުރެވޭ ކަމުގަ ވާނަމަ، އެބޭފުޅުން އަމިއްލައަށް އިސްތިއުފާ ދެއްވާށޭ. ސަބަބަކީ، އެބޭފުޅުން ވަކިކުރެވޭކަށް ނުވަތަ ވަކިކުރާކަށް ރައްޔިތުންނަކަށް ބާރު ލިބިގެނެއް ނުވޭ. އެ ޤާނޫނެއްގަ އެ ބާރު ދެވިފައެއް ނުވޭ. ރައްޔިތުންނަށް އޮތީ އެބައިމީހުން އައްޔަން ކުރުމުގެ ބާރު. އެހެންވީމަ ދެން އެބައިމީހުން ނުވަތަ އެބޭފުޅުންގެ މަސްއޫލިއްޔަތު އެބޭފުޅުން އަދާ ނުކުރެވޭ ކަމުގަ ވާނަމަ، އެބޭފުޅުން އިސްތިއުފާ ދެއްވުމަކީ އެބޭފުޅުންގެ އަމިއްލަ މަސްއޫލިއްޔަތެއް ނުވަތަ ވާޖިބެއް. އަޅުގަނޑު ދަންނަވާނީ، ރައްޔިތުންގެ ހައްގުގަ ރައްޔިތުން އެދޭ ކަންތައްތަކެއް ކުރަން އައްޔަން ކުރައްވާފަ ތިއްބަވާ ބޭފުޅުން، އެބޭފުޅުންގެ ވާޖިބުތައް ފުރިހަމަ އަދާ ނުކުރެވޭ ކަމުގަ ވާނަމަ، އެބޭފުޅުން އަމިއްލައަށް އިސްތިއުފާ ދެއްވުން އެއީ އެންމެ ރަނގަޅު ގޮތްކަމުގަ. ފަހަރެއްގަ އޭގެ ފަހުގަ އަތުވެދާނެ އެހެން ބަޔަކުވެސް އެކަން ފުރިހަމަ އަދާ ކުރެވޭނެ، ނުވަތަ އަދާ ކުރަން މަސައްކަތްކުރާ. އަޅުގަނޑު ނިންމާލަމުން ދަންނަވާނީ، މިހާރު މިއޮތް ޤާނޫނު އަސާސީ އިސްލާހު ކުރުމަށް ހޮއްވަވާފައިވާ މަޖިލީހަކުން އެކަން ކުރުމަކަށް އެއްވެސް ހާލެއްގަ، އެއްވެސް ގޮތަކަށް މަސައްކަތް ކުރަމުން ނުގެންދޭ. އެއީ ރައްޔިތުންގެ ހައްގުގަ އެބޭފުޅުން އުފުލަންޖެހޭ މަސްއޫލިއްޔަތު ނޫފުއްލަވަނީ. އާދެ، އަޅުގަނޑުގެ ވާހަކަ ކޮޅު މިހިސާބުން ނިންމާލާފަ އަޅުގަނޑު ވަކިވެލާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.